ভাবি, আয়োজন এক্কানা হম অইয়ে ফান ফান লার, মনে গরো নাশপতি, তারপরে ওই যে কি হয় দে মালটা, ইয়া, যে কি এরে, ওর তাই সাথে এরে হানা হানা গরিবা না। না, মালটা আইনতে গিয়েছিলাম। মালটা বিয়ারি অদ্দো না, এডে মালটার দোয়ান ইয়ান ফালাই হডে গিয়ে। না ভাবি, অনে এক্কানা কিপটা মিক্কা দিন তো আঁরা হইতে দি। এই চঅ, আঁই যদি কিপটা মিক্কা অইতাম, আঁর নননি বা তোঁয়ারে ন দিতাম। বুইজ্জো না, আঁই অত কিপটা গইত্তাম। আচ্ছা, এতক্ষণ বই থাইকতাম, আজান তো টাইম অইয়ে, ভাইজান হডে গিয়ে? মসজিদত নামাজ ফইত্তে গিয়ে দে, তোঁয়ার ভাইজান আবার নামাজ ছাড়া এক অক্ত ভাত ন হাইবো, আর নামাজ ঘরত ন ফরিবো, সব সময় মসজিদত ফরিবো দে। জমাতর সহিত নামাজ ফইল্লে জমাতর সহিত। আর তাছাড়া, গিয়া তোর ররিরে ন আনস কা? ও ররি, ও ররি। অবা, চঅ, দুধ টসটসে সেনাবুত, আর হগ্গো মুড়ি। আপেল ন দে, নাশপাতি ন দে। ও, আপেল দিবো, আপেল দিবো। ফইরে আবার ভালা হানা দিতো। ইতারা মুসলমান, আঁরা মুসলমান। আঁরারে ইতারা হাইবো ফল, ফ্রুট, গরু গোস্ত আর হালিম। আঁরারে দিয়ে দে সেনাবুত। অবা, এইল্লে কা, তুঁই এক্কিনি হাবাইত ন ফাইত্তে লাইগ্গো, হনদিন ন জটে, ইতারাও কেই ন দের। বারে, উঅরর তালাত থাহে দে ইতারার নামে, কিন্তু ইতারাত্তুন মন নাই। চঅ না। তুই হলি দিন না, হত বড় বিল্ডিং, ইতারা ভালা আঁরারে ইফতারি দিবো। 30 রোজাত মনে গইজ্জি দে, হত আল্লারে ডাহি, হ্যাঁ? একদিন না একদিন ভালা, ভালা দি ইফতারি গইজ্জুম। আজিয়া ইচ্ছা আছিল, এই বিল্ডিংঅত নিচে আইয়্যে না, আঁরার ওয়ালত মইধ্যে ভালা ইফতারি ঢুকবো। আপেল, আঙ্গুর, কিচ্ছু ন। এহন দি মাইনষে ইফতার গরে না? ইতারা যহন ইফতারি গরিবার লাই বইয়্যে, টেবিল ফুরে এনে সাজাইলে হায় ফল ফুরুটে। আর কিছু হায়, কিছু ফেলাই দে। আঁরার বেলাত মইধ্যে উগ্গা আপেল, উগ্গা হুরমা ফইজ্জন্ত ন দে, বা উগ্গা হাজুরও ন দে দে। ওবা, তোঁয়ারা রোজা রইয়্যো না? তো প্রত্যেক দিন 30 রোজা রই। এক্কানা হারো, এক্কানা হারো, হতা হও। মুরব্বি, অনরে হই কি লাভ অইবো হন চাই? অনরে হই অনে লাভ নাই। ইবা শুধু নদী আঁদা। তোঁয়ারা আঁর উঁয়ারে, আঁর ঘরত চলো। তোঁয়ারা আঁর উঁয়ারে আজিয়া ইফতারি গরিবা। ইয়েন অনর ঘর? ইয়েন আঁর বাড়ি। না, না, না। ইয়েনত্তুন মহিলা উগ্গা বাইর অইয়ে না, আঁরারে যে গালাগালি গইজ্জে। কুত্তরও এইল্লা ব্যবহার ন গরে। আঁরারে এগুন দিয়ে আঁত্তুন লাত দে, ব্যবহারে তুলি ফেইল্লে এগুন রসুল। আচ্ছা, ঠিক আছে। মাইয়াফুয়া কি হইয়্যে, ইন তো দরহার নাই। আঁই আছি, আঁই এই বাড়ির মালিক তো। তোঁয়ারা চলো। আঁর উঁয়ারে ইফতারি গরিবে। অবা, অবা। আইয়ো, আইয়ো। আল্লাহ, আঁরারে আর দিন না, অবা। আইয়ো। আরে ধরো, আঁই ন দেহি। আচ্ছা, আচ্ছা, আইয়ো, আইয়ো, অবা। আসসালামু আলাইকুম। আইস্যে। বইয়ো, তোঁয়াল্লা বই থাক্কি দে। আঁল্লা বই রাখো, আরো এক্কান সময় আছে, আরো 2-3 মিনিট আছে। ইয়া, আঁর দুয়া মেহমান আইস্যে। মেহমানর লাই চাইয়ো যাতে হনো ত্রুটি ন অওয়ার মতন। এইভাবে হানা হাবাইবা, বুইজ্জো না? না, এডে ভাবি আয়োজন গইজ্জে তো হম, আবার মেহমান হদুন কিল্লা হইলা? না, না, না। তোঁয়ার মেহমান আইস্তে হঅ। তোর তো হনো হাম নাই, ইফতার তো মেহমান কিল্লা। আহা। আইস্তে হঅ, আইস্তে হঅ। ও আঁর সম্মানিত মেহমান অল, চাই ভিতরে আইয়ন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেইক্কো না, দেইক্কো না? ওই তুই মেহমান আইস্তে হইয়ো দে? এই তোঁয়ার জাত অক্কলরে আঁই তো হানা দি আছিলাম। তোঁয়ার মেহমানরে উঁরি মারি ফাড়ি আবার এডে হাইবার লাগি। এই, তোরা ফোঁয়ার অল, তোরা নীতি এত হারাপ। তোরা হানা দেখিলে হালি হাই হাই গরস দে, আল্লাহ তাআলা তোরারে হানা কোয়ালাত ন দে। আহা, রোজা রাখিয়েরে এই এন কিয়া গইত্তে লাইগ্গো? এহন ইফতারর সময় ন? ন মাতিবা, হর ন মাতিবা। রোজা রাখিয়েরে এন গরি দে, সাদে এন গরি দে না। এই চঅ, তোঁয়ার মেহমানুন যে উনে অফমান গরি, বেইজ্জত গরি, উঁরি মারি ফেলাইয়েরে এডে আইস্যে, ইন কিন্তু হারাপ ন গরি তারা? আহা, আঁর মেহমানরে উঁরি মারি ন আইয়্যে তো, এইউনে অইলদে আঁর সম্মানিত মেহমান। কি? অ। What? Impossible. ভাবি, ইন আঁর রীতিমতো উগ্গা অফমান। আঁর ওর বাড়িত আঁই যদি ভিখারি লই বই যদি ইফতার গরি। ইম্পসিবল মানে কি? ফুরাওয়া বল, ফুরাওয়া বল গরি দিয়ে মান সম্মান, হ্যাঁ? তুই কেনে মনে গইজ্জো দে, এই ভিখারি অলর লই বইয়েরে আঁরা, তোঁয়ার হাতে তোঁয়া হাই ন ফারিবা। আঁর বংশর মধ্যে এইল্লা হনো রেওয়াজ নাই। তুঁই হাই ন ফাইল্লে, তুঁই তো বাইরে যাইয়েরে এই ইফতার গরো। আর ওবা জামাই, বইন জামাই, তুঁই এডে ন হাইয়ো। তোঁয়াত্তে ভালা ন লাইলে, তুঁই বাইরে যাই হাইয়ো। হাইয়ো। অনত্তে এক্কান জিনিস বুঝা ফরিবো। আঁরা হাই ফাই সোসাইটির মানুষ। আঁরা ভার্সিটি লেভেল লেহাফরা গরিয়েরে যদি উগ্গা ভিখারি লই বই যদি এই ইফতার গরা ফরে, তইলে আঁরার লেহাফরার মূল্য হডে, আঁরার ক্লাসর মূল্য হডে? ওবা জামাই, মসজিদর মধ্যে নামাজ ফইত্তাম গেলে, এডে কি বড়লোক গরিব, বড়লোক সামনে থাইবো, গরিব পিছনে থাইবো, এরকম হনো ভেদাভেদ আছে না? নাকি গরিবরে বাআরে, মসজিদর বাআরে নামাজ ফইত্তো দে? বেগ্গুন উঁয়ারে ন গরে? আর আঁরার রসুলে এডে হনো গরিব, বড়লোক ইনর মধ্যে হনো ভেদাভেদ গইজ্জে না হনো সমত? তো তইলে তোঁয়ারা শিক্ষিত অইয়েরে, এক্কান শিক্ষিত ফরিবারর মইধ্যে আইয়েরে এই ধরনর ভেদাভেদ কিয়া গইত্তা লাইগ্যো? আজিয়া ইতারা আঁরার বড় অতিথি। তাছাড়া ফজরত সূর্য উডিলে আঁর বাড়ির মইধ্যে যেন সূর্যর আলো ফরে, তোঁয়ার বাড়িত যেন সূর্যর আলো ফরে, ইতারার বাড়িত সূর্যর আলো ফরে। ইতারার বাড়ির মইধ্যে এই সময় মইধ্যে চন্দ্রর আলো ন ফরে, বা আঁধার গুয়া ন থা। মনে গরো ইতারা মইজ্যে। আঁরা মইল্লে যেন আঁরারে মাডির তলে হবর দিবো, ইতারারেও মাডির তলে হবর দিবো। আঁরারেও যেন আরো তিন আত হঅর দিয়েরে দাফন গরিবো, ইতারারেও আরো তিন আত হঅর দিয়েরে দাফন গরিবো। গরিবো না? তইলে কিল্লাই আবার এডে ভেদাভেদ গরে? এহন আঁর রক্ত আর যদি ইতার রক্ত দুনুয়া হাডি, দুনুয়া রক্ত খেলে থাইবো, একই কালার ন থাইবো? তইলে কিল্লাই আঁরা মানুষ অইয়েরে মানুষর সঙ্গে ভেদাভেদ গইত্তাম? গরিব আর বড় লোক, ইন তো অইলদে উঅরওয়ালার সৃষ্টি। ঠিক হইয়ন ভাইজান। আসলে ভাবে ভাইজানে হতা সইত্য হইয়্যে। ওই, আঁই ভুল গইজ্জি। আঁরা মরিবার সময় তো হাইল্যা আতেই যাইয়ুম। আঁরা তো হনো ধন সম্পত্তি নিত ফাইত্তাম ন। আর গরিব ইতারা তো ফইসা কড়ি নাই বুলি ইতারা গরিব, আঁরা তো ফইসা কড়ি আছে বুলি আঁরা বড় লোক। ঠিক আছে ভাইজান, আঁরা দুঃখিত। ও, আজান দের, আজান দের, ধরো, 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 আগে ইফতার গরি। বয় দির, বয় দির, বয় দির। গরো। ধরো, ও জামাই। ও, আঙ্গুরর হতা হইলে তো আঙ্গুর হঅ।